안녕하십니까. 태양벽난로 김영민입니다. 오늘은 프리스탠딩형 전기벽난로 마젠타에 대해서 알아보도록 하겠습니다. 마젠타는 노출형 주물 장작 벽난로를 그대로 재현하여 만든 클래식한 전기벽난로입니다. 또한 실제의 주물 벽난로와 같이 전면 도어가 개폐되어 실제감을 높입니다. 리모컨으로 여러가지 기능을 수행하는데요. 한 가지씩 보여드리도록 하겠습니다. 먼저 전원을 한번 꺼보도록 하겠습니다. 전원을 켜보겠습니다. 조명을 낮춰보도록 하겠습니다. 다시 조명을 켜보도록 하겠습니다. 마젠타 하부에는 히터 기능이 내장되어 있는데요. 2단계로 조정이 가능합니다. 또한 히터 내부에는 과열 안전장치가 있어서 안전하게 사용하실 수가 있습니다. 한번 켜보도록 하겠습니다. 굉장히 뜨거운 바람이 나오는데요. 난방 효과도 굉장히 좋을 것 같습니다. 마젠타는 타이머 기능이 내장되어 있어 30분, 1시간, 2시간, 4시간 이렇게 사용자가 원하는 시간을 설정할 수가 있습니다. 이상으로 마젠타에 대해서 알아보았습니다. 감사합니다.